বিয়া অইবো না নি আমার? আমি বিয়া বইমু। না, না, আমি বিয়া বইতাম না, আমি বিয়া বইতাম না। দেখো, আমার বিয়া দরকার নাই। দুঃখ দিয়ে সুখ যদি পাও রে বন্ধু, যত খুশি ব্যথা দিতাম, ব্যথা দিমু, ব্যথা, যত খুশি ব্যথা দিয়ে যাও। আচ্ছা, ঠিক আছে, আপনে রেডি থাকইন, আমি আইরাম আপনার অনো। সুখ যদি পাও রে বন্ধু, ও হুন্ডা নি? যত খুশি ব্যথা দিয়ে যাও। ও, হুনউক্কা, ইটা অইলো গিয়া অউ ধরনর পাগলামি। এখন আপনে রেডি থাকউক্কা, আমি আইরাম আপনার অনো, আইয়া আপনারে নিরাম। অয়, কিতা কইলা? মোবাইলো ফু দিতা নি কইলা একটা। হ্যাঁ? আম্মা, আম্মা, এরে, তুমি একবার তো ফোনটা কানো লও রে গো। তুমারে একটা ফু দিলে মনো অয় বেটায় কইরা ভালা অইযিবায়। এই, ইগু ভাঙ্গিলিবায় গো। আমারে তুই ফু দেওয়াইবে নি? আমি তোরে উল্টা ফু দিলাইমু। তুই ফু দিলে জানোস নি? আমি ভূতর লাখান গিয়া তোরে ধরমু। তুই কে? হুনছইন নি? হুনছইন নি? এখন আমি কিতা করতাম, আপনে কউক্কা আমারে। তুই বিয়া বই যা। তুই বিয়া বই যা। ছি, ছি, আম্মা, তুমি কিতা মাতরায় ইতা বুঝরায় নি? ইস, বড়, বড় একটা সমস্যার মাঝে পড়ছি। আপনে যেলা পারইন আমার লগে আইতে অইবো। আমি তুমার লগে যাইতাম পারতাম না, তুমি আমারে কে লাগো? কে আইতো? আমারে ফু দিতো নি? এক কাম কর, তারে বুঝাইয়া ক, আমার বাড়ির সামনে দিয়া আইতো না, আমার স্থানর সামনে দিয়া আইতো না। তার গাড় মটকাই দিমু আমি। আমারে চিনছে না, আমি গাড় মটকাই দিমু তারে। ইয়া। হ্যাঁ? ই কিতা কও? বেটারে তুমি কইরায় গাড় মটকাই দিবায়? ও মাই, মাই গো, তুমি ইতা কররায় কেনে? তুমার যদি কুন্তা অয়, আমি কিতা করমু? এই, তুই আমারে মা ডাকবি না। হ্যাঁ? কেনে? মা ডাকলে কিতা অইবো? তুমি আমার মা নায় নি? না, আমার কুনু বিয়া অইছে না, আমার কুনু বাচ্চা কাচ্চা নাই। আর তুই কে? তুই কে? আমি তুমার ফুয়া গো, বক্কর। না, আমার কুনু ফুয়া নাই, আমার কুনু বাচ্চা কাচ্চা নাই, আমার বিয়া অইছে না, আমার বাচ্চা কাচ্চা অইতো কই থাকিয়া? আমার বিয়া অইতো নি? ইয়া। ই কুন জঞ্জালো পড়লাম রে বা আল্লাহ। আল্লাহ, আল্লাহ, তুমি আমার মারে ভালা করো। ই কিতা অইলো? তুই আমার মা ডাকবে না। তুই যদি আমার মা ডাকস, আমি তোর গাড় মটকাই দিমু, তোরে আমি খাই দিমু। না, না, না। ই লইব কেন? যা, যা, তুই আমার সামনে থাকি যা। আমি কুনু বাইরা বেটাইন্তর সামনে যাইতাম না। আমি আমার একলা একলা থাকমু। আমি একলা একলা গান গাইমু। আমি একলা একলা, একলা একলা যাইমু। আমি গান গাইমু। আমার নাগর আইবো বাঁশি বাজাই বাজাইয়া আমারে নিতো আইয়া। আর তুই আইয়া, তুই কেনে ডিস্টার্ব দিরে আমারে? আমার কে বাঁশি বাজায়? আমার নাগর। আমার নাগরে বাঁশি বাজায়। আমি হাজি, আমার নাগরা। দেখো চাইন দেবা, আব্বা যে একলা আমারে থইয়া গেলা সকাল থাকি, আবু আওয়ার নাম নাই। একলা দোকান লাগাইতাম কিলা? কিতা বেটা? আইছো নি বা আব্বা? ওরে হুত, বেচা বিক্রি। আসসালামু আলাইকুম, চাচা, ওয়ালাইকুম সালাম। ওরে বাবা, তোর আব্বায় ভাইয়া অনো আনলা, বুঝছো তুই? হুন বেটা, বুঝছো নি রে? ঠাকু ভাই, দোকান ইটা নাকি কুনু মতে শুধু সময় কাটতো, আর আমার পুরা গুটা বইতো স্কুল থাকি, এর লাগি কই এখান উধার খানা খাও, উরুতা উরুতা লগে তালে ঢুকি। আবার তো কাম অইলো আরেকটা। হুন রে পুত, রুগী দুইজন দেখি আইলাম অখন, বুঝছস নি? আবার আলমপুর থাকিন ফোনও একটা আইছে। আচ্ছা। কুনু বিরাট একটা সমস্যা, যদি পয়সা কড়ি অয়, তে যাইমু, আর নাইলে বাদ দিমু। পয়সা কড়ি দিয়া কিতা করতা? যদি মানষর একজনর উপকার অয়, করউক্কা গিয়া। বুঝছো? ইখান অবশ্য ঠিক, ইতা কিছু কাম করলে মানষর উপকার অইলে বালা, সবটা তো পয়সা কড়ি তুকাইয়া পারতাম না, ইখান অবশ্য ঠিক কইছো, পয়সা তো বউত আল্লায় রুজি করাইরা। কিছু মানষর উপকার লাগি, যা দিলেও খুশি অই, অগু বালা। অগু বালা। আর এক সময় কইবো, অমুকে করাইছো। অমুকে, ওই, ওই, ওখান। ও আব্বা, তুমি যাও তে আমারে লগে নিও। না বেটা, তুই গেলে ইনো ডরাইবে এসে। ও ভাই, ইখান তো মানষর তো উপকার করতাম, ঠিক আছে, ইগু বালা, হকলতাত পয়সা কড়ি তুকাইয়া পারতাম না। ইলান এক সময় আছিল রে ভাই, আমি মাগনা করছি, ওই যে একটা কথা আছে না নি, মাগনা গরুর দাঁত নাই। ইখান ঠিক আছে। অখন দেখা গেছে মাগনা করাত লাগি আরো তিন বদনামে পায় আমারে, এরে পরে ভুলি যায়, তে মনো করে না, তে ওতা হতা না। এর লাগি অখন নাম মাত্র একটা পয়সা নাই, কারণ ও পয়সার খাতিরে অগুন মনো থাকবো তার। না রে বা, আমি যাইতাম রে বা, একদিন তা দেখিলাই। কিতা দেখতে? ও, তা জিন। জিন দেখা যায়নি, হ্যাঁ? দেখা যায়নি। ইতা মানষর লগে থাকে, ইতা দেখা যায় না। আচ্ছা, যা, যাইবে দে, যা। ইগুরে যেন লইয়া যাইতা লগে করি, যদি রাইত যদি স্বপ্ন দেখে যদি ফাল দিয়া উঠি যায়, আর তো বিপদো ফালাইবো। ইতা তো রে ভাই, আরেক জিনিস অইলো গিয়া, ইতা তো জানো না, ইতা সব তো আর বালা নায়, কিছু ফেরত আছে, বুঝছো নি? আচ্ছা। ইতা লগ লইলা গিয়া, ও যে তার বড়টা, বড়টারে মারিও লাইলো, এর লাগি অখন কিছু বাছি বাছি করি, হকল কামো আত দেই না। কিলা মারলো তে ভাইসাব? ইতা বউত কাহিনী রে ভাই, ইতা আস্তা রাইতেও শেষ অইতো না, কইমু নে এক সময় অবসর টাইমে। আচ্ছা। বুঝছস নি? হ্যালো। হ্যাঁ? আলমপুর থাকি? জি, জি, চিনছি। আচ্ছা, আচ্ছা, বেশি সাতাইয়া রাখেন না। আচ্ছা, আচ্ছা, আমি আইরাম, আইরাম, ও রওয়ানা দিলে, আমি দোকানখান বন্ধ করি রওয়ানা দিলে আইরাম। আচ্ছা, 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 তে রাখেন। আচ্ছা ভাইসাব, অখন আমি যাই। ওই, যাউক্কা ভাইসাব, আমি দোকানখান লাগাইয়া যাই গিয়া, ও রুগী দেখা অইবো আপনার লগে। ওই, মাতমু নে। ওয়ালাইকুম সালাম। ঘটনা অইলো গিয়া, ও দোকানখান আটাইলাও রে। এই যে দুই বয় ফোন আইছে। ইস, এমন একটা সময়, এমন বেড়াটা লাগলো, তাইনর মাও পাগল অওয়ার সময় পাইলা না, হঠাৎ করি পাগল অই গেলা। তাইন যদি পাগল না অইতা, তাইলে অতদিনে আমরা দুইজনর বিয়া অই গেলো নে। এমন বেড়া লাগাইলা, না তাইনরে আমি দেখতে পারলাম, না তাইনর লগে দুই কথা মাততে পারলাম। না, আমি আর আসলে ধৈর্য ধরতে পারলাম না। হ্যাঁ, হলো, আমারে কল দিলাইছে নাকি? যাক, আল্লাহ আমার আশা পূর্ণ করছেন। হ্যালো। হয়, হয়, আছি বালা। তুমি বালা নি? তুমি কিতা কররায়? আমার তো তুমি তো জানো, হঠাৎ করে আমার শরীরটা খারাপ হয়ে গেল। ওই, জানি তো। ওটার লাগিও চিন্তা কররাম বইয়া বইয়া। তোমার আম্মা যদি পাগল না অইতা, তাইলে হয়তো আমরা দুইজনর অতদিনে বিয়া অইয়া গেলো নে। ওই ঠিক আছে, আমি তো চেষ্টা করলাম, ডাক্তার দেখাইলাম, এখন কবিরাজরে ফোন দিছি, কবিরাজ আইব। কবিরাজ আইয়া যদি দেখি তাহলে বালা করতে পারে, তাহলে তো ঠিক আছে, তাহলে তো তুমি অপেক্ষা করতে পারি। হয়, হয়, কিতা আর করমু? এরে, একটা কথা কই। আমার না নি মনে মানের না, একবার আইও তোমার আম্মারে দেখতাম। না, তুমি যাইবে না, এখনো বিয়া শাদী হয়েছে না। বিয়ার আগে কোনো মেয়েকে তার শ্বশুর বাড়ি যাইতে পারে না। আচ্ছা, সমস্যা কিতা? তাইন তো পাগল, তাইন তো আমারে চিনতা নায়। ও পাখি গিয়া দেখে মনে। না, না, এইটা মনে হয় উচিত হইতো না। প্লিজ, বুঝার চেষ্টা করো, আমারে বাধা দিও না। আমি আর তোমারে না দেখে থাকতে পারলাম না। ও, তোমার আম্মারও দেখা হইলো, আর তোমারও আমি দেখতে পারলাম। আচ্ছা, দেখি, আমি তোমারে জানাইমু নে। দেখি, যদি হয়, তাহলে তুমি আইবা। হ্যাঁ। চিন্তা হবে তোমারে, জানি? না, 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 তাইলে আমার চিন্তা নাই তো। আচ্ছা, ঠিক আছে, রাখো। আমি দেখি কিতা করা যায়, তোমারে পরে জানাইলাম। আচ্ছা, ঠিক আছে, নিজের খেয়াল রাখিও, সাবধানে থাকিও, হ্যাঁ? টেনশন করিও না। আচ্ছা। আল্লাহ দিছেন, আল্লাহ সুস্থ করবা। তুমিও চিন্তা করিও না। আচ্ছা, ঠিক আছে, ভালা থাকিও। আল্লাহ হাফেজ। ওকে, ওকে। অবশেষে তাইনর লগে মাতিয়া আমার জানটা শান্তি পাইলাম। এখন আরো জান শান্তি অইযিবো, যদি তাইনরে আমি একটু দেখতে পারি। অনো বও। বও। হ্যাঁ? ডরাইও না, ডরাইও না। ইতা তো করবো। তাইন তো একটু পাগলামি করবো। ও দেখো, ও অবস্থার মাঝে আমি আছি। তুমিও বাইরে আও। হ্যাঁ? আমি দেখছো নি? হয়, এখন দেখো। দেখছি। এখন দেখো, আমি কতক্ষণ কষ্টর মাঝে আছি, কিন্তু আমি তো বুঝলাম না, তাইন যতবিল ভালা অইছইন না, অতবিল পর্যন্ত তো তুমারে আমি ই করে আনতাম না। আমারে। না, না, আমি বুঝছি, আমি বুঝছি। তাইন ঠিক অই যাউক্কা, ঠিক অইয়া গেলে আমরা বিয়া অইবো নে। বিয়া? বিয়া আমার অইবো? তোর বিয়া অইতো না। আমার বিয়া অইবো। আমি বিয়া বইমু, সুন্দর করি হাজমু। আমার বিয়া অইবো। এখন বুঝো, তুমি কও চাইন, ই অবস্থায় আমি তুমার লগে কিলা দেখা করতাম? এর লাগি আমি তুমার লগে কদিন ধরি দেখা করতে পারলাম না। বুঝছি, বুঝছি। আচ্ছা, সমস্যা নাই, দেখা করার দরকার নাই। তাইন সুস্থ অইলউক্কা। তুমি তাইনর কান্দাত সবসময় থাকিও। ই যে অবস্থা। তাইন তো আমারে চিনইন না। আমারে কইন আমার কুনু ফুয়া নাই, আমার বিয়া অইছে না, আমি বিয়া করতাম। এখন বুঝো। এটা তো তাইন বুঝে না। তোমারে আমি নয়নে নয়নে রাখিব, অন্য কাউরে নয় আমি হইতে দেব। ওরে শ্যাম, তোমারে আমি নয়নে নয়নে রাখিব, অন্য কেউরে না আমি চাইতে দেব। এখন, ওমা, মারে তো ফালাইতাম পারতাম না। মার সেবা করা, বাকিটা কিতা অইবো জানি না। না, না, আল্লাহর কাছে দোয়া করি, তুমার মা যাতে তাড়াতাড়ি সুস্থ অই যায়। ও দোয়া করিও, আমি তো চেষ্টা করতে কম করলাম না। তুমি এক কাম করো, বও না। কুনু বইতাম নি? বই, বই, বও। বইতাম নি? বও, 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 সমস্যা নাই। কুনু সমস্যা নাই তো? মাতাও, মাতাইলে দেখবায় নে অনেক জিনিস আছে তুমার, তাই কইলে। ডরাইও না, আমি তো আছি লগে। ও মাই। আন্টি। মাই। খালা। মাইনা, মাইনা, তোমরা বান্ধবী আবে। হ্যাঁ, তোমরা লগে গল্প করবো। আচ্ছা, আচ্ছা, বান্ধবী বালা, বান্ধবী বালা। বালা আছো নি? আমি সবসময় বালা থাকি। তুমি বালা আছো নি? ওই। আম্মা, মাতায় না তাই। তুই আমার আম্মা ডাকিস না। তুই আমার আম্মা ডাকলে আমার শরীর জ্বলে। তুই আমার আম্মা ডাকিস না। এক কাম করো, তোমার না নাই বিয়া অইবো, কিন্তু জানো নি, মানষে তোমারে বিয়া দিতে চায় না, মানষে কান ফড়া দেয়, ইনো বিয়া বইও না, হেষে বিপদো পড়ি যিবায়। মানষে তোমারে অতা বুদ্ধি দেয় না নি, তুমি বিয়া বও, বিয়া বইলে, তুমি বিয়া বইলে দেখবায় নে, তুমি বিয়া বইলে দেখবায় নে, আমিও বিয়া বই যিমু। আরে, এক কাম করো, তুমি ইতা দেখি হেষে ডরাইবায়। আও, আমি তুমারে আগুয়াই দিয়াই, তুমি যাওগি। এরে। পিরিতি কাটালের আটা, পিরিতি কাটালের আটা, ও আটা, ও আটা, ও আটা, ও আটা, লাগলে আটা ছোটে না, গুলে মালে, গুলে মালে, পিরিতি করো না, পিরিতি ভালো না। হেরে, আমি যাইতাম গি, আমি যাই গি। গুলে মালে, গুলে মালে, পিরিতি করো না, পিরিতি ভালো না। গুলে মালে, গুলে মালে। ছাড়ো, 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 মেহমান, মেহমান। ও লাগো, আমি যাই। ভালোবাসি বলে তুমি কষ্ট দিয়ে গেলে। এখন দেখউক্কা, ই অবস্থায় আমি কিতা করতাম? আপনারে আনাইছি এর লাগি, আপনে বালা করি একটা তাবিজ দেউক্কা। আমার মনো অয় কিতা জানো নি বক্কর? তুমার মারে মনো অয় খালার চান্দে লাগাল পাইলিছে বড়টায়। ভূতে ধরিলাইছে। বড়টায় মনো অয় লাগাল পাইলিছে। আমার পক্ষে রে বাবা ইটা সম্ভব নায়। তুমি এক কাম করো, তুমি আরো বড় কুনুখানো যাও, গিয়া দেখো, তাবলাতি করতে অইবো, নাইলে তুমার মা বালা অইবো কিলা? আমি অইলাম রে বাবা ছোটখাটো মোল্লা। আমি তুমার মার শরীলো এগু দেখরাম না, কিন্তু বাক্কা কয়েকজনে বড় করিলাইছইন, বুঝছো নি? তুমি বড় কুনুখানো যাইতে অইবো, বালা করি তালাবি করো, তালাবি করাও, নাইলে সমস্যাত পড়ি যিবায় হেষে, বুঝছো নি? হ্যাঁ? তুই কিতা কইন? আপনে পারতা নায়, আপনারে ছাড়া আর বড় কারে পাইতাম? এরপরেও আমি একজনরে খবর দিছি, আমি গিয়া কই আইছি, দেখি আইন নি। কবিরাজ খারাপ না, হুনছি তাইনও পারইন। এখন জানি না খারাপ তো খার শেফা। আমি তো চেষ্টা করিয়া যাইরাম। সপ্তাহ শেষে আমার মা তো আমার ওখান শেষ অইলে আমি বড় আশা করছিলাম, একজনরে কথা দিছি, বিয়া করতাম। বাবা বক্কর, তুমার মার হাব ভাব ভালা লাগে না, বুঝছো নি? কুন সময় কিতা অই যাইবো। মুতিয়া না পানি, এই তুই এখন যাইবি নি? নাইলে তোর এখন গাল মটকাই দিমু আমি। আচ্ছা, ঠিক আছে, আপনে যান বাকি। আমি যাইতাম কি? বালা বড় দেখা। বধূ সেজে থাকবো তুমি পালকি নিয়ে এসো। আইছেন নি আপনে? ও, আমি তো আইছি, দেখলাম ফুরুত মোল্লা বারইয়া যায়। ও, আনছি, আমি বিপদো পড়িয়া তো যে সময় যারে পাইরাম, যার নাম হুনরাম, তার কান্দাত যাইরাম, আমি আনছিলাম। না, না, হে কিতা, তার ফুতর গিয়া আমি বালা করছি, জানে না, হিঙ্গির মন্ত্র আত দিলায় আফর গাতো, বুঝছো নি? হে ইতা জানে না কুন্তা। ও দেখউক্কা অবস্থা, এখন আমি কিতা করতাম, কউক্কা চাই? বধূ সেজে থাকবো তুমি পালকি নিয়ে এসো। ওখান আপনে দেখো। দেখি, দেখি, আত দে। আত, আমার হাত ধরতে হবে। দেখো। এই। তেল পানি বাগা, বাকি নাই কুনু জাগা। এই, তুই ভুলি গেছস নি? তোর লগে আমার লগে দেখা অইছে। আমার লগে তোর দেখা অইছে। তুই আইছস আমারে আবার সাতাইতে করি না রে? ভালা ভালা যাগি, ভালা ভালা যাগি কইছি, যাগি, আর নাইলে। তোর লগে আবার আরেকবার আবার দেখা অইছে। অইতো পারে। তার মানে তুই আমার সম্পর্কে বালা করি জানোস, নানি? আচ্ছা, এক কাম করছাইন, আমারে মনো করছাইন, কুন জাগাত জানি দেখা অইছে তোর লগে? ও আব্বা, ই বেটি ইতা করে কেনে? এই বেটা, এই, ডরাইস না, ডরাইস না। তোরে না করছি দোকান থাকি যাইতে না, তুই উফতামি করি আইছস। আইছস তে ডরাস কেনে? তুই আমার ফুয়া, বুকুত সাহস রাখ, দেখ আমি তাহলে। এই দে, দে তোর পরিচয়টা দে। কিতা বুঝইন? আপনে পারবা নি? পারা না পারা ইগু পরর সাবজেক্ট, বুঝছো নি? বেশি মাতিও না। আমারে দেখতে দেও, আর না মাতি কম মাতার চেষ্টা করো। এ, খোঁজ যাবে। কইতাম না। কইতে না, রে ভাই। ভাই, তুই আমার, এই, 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 লড়িস না, লড়িস না, লড়িস না, লড়িস না, লড়িস না, লড়িস না, ক, ক, বুতলো মরিলিমু কিন্তু, কই দে। কইতাম না। কই দে। কইতাম না। বুঝছি। ইনো একটা নায়, কয় একটা। ইলা অইতো না। ও তাগা, সাবা, ও তাবিজ বার করি দে তুই। এ, কই দে, আনাইলে কিন্তু বুতলো মরিয়া তোরে কিন্তু আর জীবনে বাড়িতে পারতে না। আর জীবনে বাড়িতে পারতে না, ও জিয়ান। এই, ঠিক, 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 চুপ, চুপ, চুপ। চুপ, চুপ, চুপ। আসল ক। হিরণর বাড়ি। হিরণ। হিরণর বাড়িত অইছে। এই, আর মাতিস না। হিরণর বাড়ি, বুঝছি। হিরণর বউ খুব বেশি সাতাইছে। এ দুনিয়ার হকলতা করছে, এগু না, সাতটা। ইয়া। এরা সাত লোক। হিরণর বউরে যেতা করছে, করে বহুত কষ্ট, ওই সময় আমারে কথা দিছে। আর আইতো না, অবশ্য হিরণর বউ লগে আর আইছে গেছে না। অখন দেখলাম অন্য আইয়া, অন্য আইয়া। এখন আপনে অত ছাড়ানোর ব্যবস্থা করউক্কা, আমার মার কষ্ট অই যায়। আচ্ছা, দেখি, আমার একটু জমা। এই, বালায় বালায় যাইবি কি, না অন্য কুনু ব্যবস্থা যাইবি? যাইতাম। মাথা না করো না। যাইতাম না। বালায় বালায় যাইতে না। বুঝছি। সুজা আঙ্গুলে ঘি উঠতো না। তুমরা রে যত হোক, তুমরা যে উল্টা পিঠা বুঝো, কারণ ইলা যাইতো না। পেট পেটা সিংলার বাড়ি খাইয়া। তো যাইবা, এর আগে যাইতো না। ইতা করলে তো আমার মা শরীর খারাপ করবো। তান কুন্তা অইতো না। তাইন আছইন যে জাগাত, ইতা তো হতা। এই, এ হুন, ই কিতা লাগি নিরীহ বেটি ইতার লগে লাগে? হ্যাঁ? বেটিয়ে তোর কুন ক্ষতি খাতা করছে? ক চাই। মাত বে। মাতস না। মাততা নায় মনে কর, মনে কয় আপনারে যে ধরা খাই গেছে, ধরাই গেছে। এই। তুই সবটা জানিও না জানার ভান কেনে করবে? আর আমার কেনে কষ্ট দিলে? ইলা অইতো না, এক কাম করো। হ্যাঁ? এখান চেয়ারো বওয়ানির ব্যবস্থা করো। উঠানো করিলে ব্যবস্থা। না, উঠানো যাওয়া যাইতো না, বারা গেলে সমস্যা আছে। এক কাম করো, অউ চেয়ারো বইতে। আচ্ছা, আচ্ছা। অউ চেয়ারো বইয়া আর এক গ্লাস পানি আর একটা ফেটফেটা সিঙ্গারা লাগবো আমার। আচ্ছা, আমি সব ব্যবস্থা করি দিলাম। আপনি বউক্কা। সব ব্যবস্থা করি দিলাম। এই, চিল্লাইস না, চিল্লাইস না। আমি যে একবার অবস্থা খারাপ করি। বাকি যে একটা চিক দিতে দেখো। আমি চিক দিমু। তুই কিচ্ছু করতে পারতে না আমার। ডরাইস না, ডরাইস না। পাক্কা সময় অই গেল গিয়া, তার দিকে ফোন টোন দিরা না, কইলা আজকে মোল্লা আইবো, আম্মারে দেখবার লাগি। ফোন দিলে তার, একটা ফোন দিলে, মনে তো মানে না। হ্যালো, কিতা অবস্থা, কিতা খবর? আচ্ছা, আচ্ছা, এখন কবিরাজ আইছে, কিতা কইলো কবিরাজে? হ্যাঁ? ও কিতা কইলে? সাতটা? ওই, ওই, সাতটা তো ধরবো। যে অবস্থায় গিয়া দেখছে তোমার মারে, খনে গান গাইরা, খনে আসরা, খনে মাতরা, খনে বাচ্চাইন্ত লাখান আচরণ কররা। আমারে যে আসলে কিলা জাপটা মারি ধরছিলা, আমার জান শুধু একবারে উড়িয়া গেছে গি। আমি মনে করছি ও মনে হয় শেষ আমি। না, এখন কবিরাজে কিতা কইছে? সারাইতে পারবো নি? আচ্ছা, আচ্ছা। মানে? ও, আলহামদুলিল্লাহ, আলহামদুলিল্লাহ। যত তাড়াতাড়ি সম্ভব তাইনরে কও, সারাইয়া দিলাইতা। তাইন সারাইয়া দিলে তো আমরার বিয়াটা অই যিবো তাড়াতাড়ি। তাইনও ভালা অই যিবা। হয়, হয়, হয়। এরে হুনো, কবিরাজে যখন কইছইন তোমার আম্মা সুস্থ অই যিবা, তে তুমি টেনশন করিও না। তুমি ঠিক মতো খাইও, ইয়ো, আর রিল্যাক্স থাকো, বুঝছো নি? অয়, অয়, আমি বুঝরাম তুমি খুব বেশি টেনশন কররায়। আচ্ছা, ঠিক আছে, তুমি ব্যস্ত, আমি কেনে বুঝরাম। আর রাখি দেও, রাখি দেও। তুমি কিতা না অয় আমারে জানাইও, কারণ আমি তো টেনশন করমু, বুঝো না নি? আমি খুব বেশি টেনশন করি তোমার লাগি। আচ্ছা, ঠিক আছে, আচ্ছা, ঠিক আছে, তে ভালা থাকো, হ্যাঁ? আমারে জানাইও কিন্তু। আচ্ছা, আল্লাহ হাফেজ। আল্লাহ, যাক, অবশেষে কবিরাজে কইছে যেন মা সুস্থ অই যিবো। সুস্থ অই গেলে আমরার বিয়াটা তাড়াতাড়ি অই যিবো। আল্লাহ, তুমি তাকে সুস্থ করিয়া দাও। এই, বালায় বালায় যাইবে গি? বালায় বালায় যাইবে গি তুই? হ্যাঁ? বালায় বালায় যাইতে না। খাইছলতর গুন দিলে, খাইছলতর গুন দিলে। হ্যাঁ? খাইছলতর গুন দিলে যাইবে, এর আগে যাইতে না। বাটর গুন তোর লইয়া যাইবে, তুই তো আমারে বালা করি চিনস না, এগুলো সব লাস্টে দিতে হবে। কিতা? কিতা, কিলা লাগে? এ? কিলা লাগে? কিলা লাগে? এবো কুন্তাও নাই, এবো কিচ্ছু নাই। আবো আসলটা রইছে। হ, হ যাইবে দি। না, যাইতাম না। আমরা গিয়া কই যাইতাম? আমরা যাওয়ার জাগা নাই। জাগা নাই। জাগা নাই। জাগা নাই। জাগা নাই। লাগিস না। লাগিস না আমার লগে। কিতা মনে করো? কিতা মনে করো? কুনানো বেটাগিরি দেখাস, এ? কুনানো বেটাগিরি দেখাস? ক। ক। আমরা ইলা যাইতাম না। একজন একজন করি যাইমু। ভঙ্গি করস নানি, ধারাবাহিক ভাবে যাইতে, হে? ভঙ্গি করস নানি, ইতা চলতো না। এক লগে যাইতে। না। ভাই, দিলা, দিলা, শক্তি দেখাইছ না, আমার লগে শক্তি দেখাইয়া পারছি না। কইনা বেটিয়ে কান্দিরা গো, জানি, জানি তোর বিয়া অইছে না, ইখান আমি ভালা করি জানি। তে তো বেটা গুলি গুলি গিয়া ধরছে, ই বেটি গুতারে সাতাইলে কিতা লাগে? সাতাইলে কিতা লাগে? তোরে সাতাইলাম নি? আবার আমার যেগুরে খুশি ওগুরে সাতাইমু। ও কেনে খুশাইতে? কিলা লাগে? অখন কিলা লাগে? হ যাইবে নি? হ যাইবে নি? যাইবে নি? হ যাইবে নি? ও বেটা, বাতি যাইও, সকাল আইও, কাম অই গেছে, কাইট অই গেছে। চাচা, আমার আম্মার কিতা অইছে? না, তেমন কুন্তা না রে বাবা। গেছে মোটামুটি সারিয়া, বুঝছো নি? হ্যাঁ। কইলে রে বাবা, ওর আফিসলা খুব কষ্ট অইছে, কি যাইতো চায় না। আর হুনো, 2-3 দিন ওলা থাকবা, ভালা অইতে অইলে 2-3 দিন সময় লাগবো। তোমার যে সময় হুশ অইবো, ওগুলো একটু ছিটা দিবা। আচ্ছা, আচ্ছা। বুঝছো নি? হ্যাঁ। 3 দিন বাদে পুরাপুরি ভালা অইবা, আর সাতাইতো না। চাচা, 3 দিন না 5 দিন, ওকেও তো আজকে এক সপ্তাহ থাকি এক কাপড়, এক নাওয়া, গোসল খানি কুন্তা নাই, খালি আমার মার জিনিসটা চিন্তা করলাম। এখন আপনে তো কইরা, দেখলাম তো নিরাই অইছে। ওই, আর কুনু সমস্যা? আমার ফুয়াগু কই? তারে নু কইলা, অনো বইয়া থইছি। বইয়া থইছো? ওই টিভি ছাড়িয়া দিছি। আচ্ছা, এক কাম করো, তুমি তোমার মারে বিছনাত নেও আস্তে আস্তে। আর আমি আপনে যাইবা কি? ওই আমি যাইমু গিয়া। আর পানি ফুটাইতা খুব যত্ন সহকারে, তো এগুলো ফোলা পানি, বুঝছো? আমি আপনার লগে দেখা কররাম আইয়া। আপনে যাউক্কা, আপনার যেটা সব ফাউন দেউন, আমি তো আচ্ছা, আচ্ছা রে ভাই, আচ্ছা। আর খেয়াল রাখিও, বুঝছো? আচ্ছা, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। আমি কাম জি, জি, বুঝছি। না রে বা ভাই, বেজার অইও না, আমি পারতাম না, আমার ক্ষতি করিলিবো। ওই, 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 ওই। না, না, আমি বাছি বাছি, বাছি বাছি আমি কিছু করি। আমার পক্ষে সম্ভব না, ইখান পয়সা কড়ি তো বড় জিনিস নায়। লাখ টেকা দিলেও রে ভাই, আমি পারতাম না। আমি আমার কোটি টেকার সম্পদ খুয়াইলিছি অউ কামো লাগিয়া। আমার বড় ফুয়া গুতা, অউ কামে আমার বড় ফুয়া গুতা নাই। না, না রে ভাই, আমি পারতাম না, পারতাম না, রাখি দে। আসসালামু আলাইকুম। এ বেটা, তুই ইনো বইতা আছস কেনে? এক কাম কর, বাড়িত যা, বাড়িত যা, গিয়া তোর মারে কইবে, অউ চা বওয়াইতা আমি আইরাম। যা। একলা যাইতাম কিলা বা, ডর করে। তোর লগে অখন ঢুকলা কই পাইতাম আমি, হে? আর আইজ নয়া যাইতে নি, যা, ভাগ। বিরিঙ্গর বিরিং, খালি দোকানো বইতা। ওই জন্য রে বা তোমার লগে গেছলাম, ও তার বেটি এগুর লগে যেন ধরছিল। দেখিয়া যে ডর করে, আমারে নি ধরিলে, আমার ডর করে। কান্দো কারে বা, কান্দো কম, তা কিনো ন যাইতে বিরিং করিস না, ও দুধর একটা লইয়া যা, যা। ওটা একটা লইয়া যা গি। আমি দুধ খাইমু গেলা। যা, যা, খাইস। চাচা, ও চাচা। কিতা বেটা, আর কুনু সমস্যা নি? চাচা, কিলা যে আপনার ঋণ আমি শোধ করমু, ওটাও আমি বুঝলাম না। আপনে আওয়ার পরে রাইত তো আমার লগে মাতছইন। পয়লা আমি তো চিন্তা করছি যে তাইন মনে হয় ভালা অইতা নায়। কত মোল্লা, কবিরাজ, কততা নিলাম চাচা, কেউ তো শেষ করতে পারে না। সবটিরে আরো ডর দেখাইলাইন। কুনুগো লগে গান গাইন, আসইন মাতইন। আমি তো চাচা মনে করছি কিতা জানো নি, আমার মা মনে হয় আর ভালা অইতা নায়। এখন? এখন তো চাচা ভালা। ভালা মানে শরীলো একটু বিষ বেদনা আর কি। আচ্ছা, আচ্ছা। এক কাম করিও রে বা, যেহেতু ভালা অই গেছে না, তোমার কান্দাত মসজিদ আছে না? শুক্রবারে মসজিদো কিছু পয়সা দিলে। আচ্ছা চাচা, ইতা লাগি আটকিতো নায়। আমি আইলাম খালি আপনারে খবরটা দিতাম, আর ও আপনার কিছু লেনদেন ওখানটা শেষ করতাম। লেনদেন আচ্ছা, ইতা দিবায় যে আসলে পয়সা কড়ি তো আর থাকে না, কিন্তু মানুষর কথা থাকে। চাচা, পয়সা কড়ি দিয়া আপনারে আমি ঋণ শোধ করতাম পারতাম নায়। এরপরেও আমি আপনারে যেগুন দিমু, আপনে খুশি অইয়া ওগুনতা রাখিলিবা। আমি আরেকখান দাবি রাখমু আপনার উপরে। আমার একটা আশা আছিল, আমার মা সুস্থ অইলে আমি বিয়া করতাম। চাচা, আমি একজনরে ভালা পাই এবং আমি তারে কথা দিছলাম, মা সুস্থ অই গেলে তোমারে বিয়া করিলিমু। চাচা, আমার মা তো সুস্থ অইছইন, এখন আমি বিয়ার একটা তারিখ ফালাইমু, আপনে থাকবা। ভালা, যাইমু, অবশ্যই যাইমু, যাইতাম না কেনে? সপ্তাহর বাদে তোমার তার ঘরো গিয়া আমার খুব ভালা লাগছে। যাইমু, যাইমু, তুমি তাই সুখী হও, আমি দোয়া করি। খুশি অইলাম চাচা, আপনে যুদি যাইন না নি, আমি আমার যত আত্মীয় স্বজন আছইন সবরে আপনার সাথে পরিচয় করাই দিমু। কারণ কিতা জানো নি, আমার আত্মীয় স্বজন সবে খালি জিকাইরা, কার আতো ভালা অইলা, কার আতো শেফা অইলো, অউ জিনিসটা আমি বড় মুখ করি কইছি আপনার নাম, এবং আমি আশা কররাম আপনি ইদিন থাকবা। না, আমি থাকমু, অবশ্যই থাকমু। আর আমি তোরে ফুতু চিল্লা মাত্র, ভালা করার মালিক তো অইলা আল্লাহ। ইনো আল্লাহর কালাম পড়িয়া এটা খা। আর হুনো রে, মনো বড় কষ্ট, কত মানষর উপকার করি। মানষে পয়লা উপস্থিত সময় কত আদর যত্ন সমাদর, চা টা খাবাইবো, ঘরো গেলে বুঝাইবো নিজর হকলতা। যে সময় কাম উদ্ধার অই যায়, কইলো, "চাচা যাউক্কা, দেখা করা ভাই আপনার দোকানো বা আপনার বাড়ি।" বাদে আর খবর থাকে না, উপকার করি আর নাম থাকে না, বড় কষ্ট লাগে। পয়সা কড়ি দেউক না, যদি নাইয়া কৃতজ্ঞতা খান্তা প্রকাশ করতে, এরপরে মনে শান্তি পাই। অউ যে তুমি আইছো আমার দোকানো, আমারে পয়সা দিয়া কিতাও করো, আমি পয়সা তো চাইছি না। না, চাচা। পয়সা তো আইজ আছে, কাইল নাই, কিন্তু মানষর কথা থাকে। তুমি আমার দোকানো আইছো, আমার কথা মনো রাখছো, আমি খুশি অই গেছি। অউ যে পাগল বালা করার বাদে